ဒီမှာပါနဲ့ဝမ်းမြောက်စွာနဲ့သူတို့ဘောင်းဆက်တက်ရရှိတော့မိသားစုတည်တည်ကျူးစီကြောက်စီတိုင်းနဲ့တခင်ပြားထံတော်မှာကြွယ်ဝမင်္ဂလာကျေးဇူးထောင်ချီပေါင်းတဲ့ဆက်တက်ပြီးပါကြပါစေ။နေဖခင်များနေဖြစ်တဲ့အခါမှာပေါ့နော်ဖခင်ဘုရားမှာအရေးကြီးတဲ့သူဖြစ်တဲ့ဆိုကျွန်တော်အားလုံးတည်တည်ကြပါစေ။ဒါကြောင့်မို့အဓိကဒီနေ့ကျွန်တော်ဖခင်နေကိုဦးတည်ပြီးတော့မှ နောက်တစ်ခုမှာဖခင်နေရာမှာကိုရှိပြီဆိုလို့ရှိရင်ဖခင်ကောင်ပြတတ်ဖို့အမြဲတမ်းအရေးကြီးပါတယ်။ဖခင်ဆိုလို့ရှိရင်မိသားစုအတွက်စံတော့နေဖို့ကြီးရှုပြုစုရုံနဲ့တည်းမပေးဘူး။ဟုတ်ပါတော့။သူတို့ကောင်းမွန်စားနိုင်တောင်းနိုင်နေနိုင်ဖို့ပြင်ဆင်ပေးဖို့တစ်ခုတည်းက ဖယားအလိုတော်ပေါ့ဒီအပိုင်းကအရေးကြီးတယ်ဒါပေမဲ့ဒီချက်အရေးကြီးတဲ့အရာကိုဖခင်တိုင်းမှာအရေးတောင်းလို့ရှိတယ်အဲ့တော့ဖခင်လို့ပြောတဲ့အခါမှာမိခင်နဲ့ဖွဲ့လို့မရတာလည်းသိကြတယ်ဟုတ်ပါတော့အိမ်တော်တစ်ခုမှာဖခင်မိခင်ကနှစ်ယောက်မဟုတ်ဘူးတူဦးလည်းပဲဖြစ်တယ်ပေါ့နော် one flesh ဖခင်ကလူတော်ဖန်ဆင်းထားတာဖြစ်တယ်။သို့တော်လည်းအိမ်တော်ကိုဆက်လက်ပြီးတော့မှဥဆောင်နိုင်ဖို့ခွဲခံပါလေလို့ကပတ်တော်ပဲဖြစ်တယ်ပေါ့နော်အိမ်တော်ဦးစီးအမျိုးသားဖခင်ခွဲခံပေးတယ်။ဒါပေမဲ့ဇနီးမောင်နှံနှစ်ယောက်မငြိမ်ညွတ်တဲ့အိမ်တော်ကအများနဲ့စင်စင်ရရတတ်တယ်။ဇနီးမောင်နှံနှစ်ယောက်ဘာလို့မှအစင်မပြေရင်အဲ့ဒီအိမ်ကလည်းဘာလို့မှအစင်ပြေမှာမဟုတ်ဘူး။ဒါကြောင့်မလို့ဖခ
ဖျားရဲ့အလိုတော်ဖျားရဲ့အကြံစီတော်ထဲမှာအမြဲတမ်းဆက်ကအနန္တနေနေကိုဖခင်မိခင်ဖြစ်ဖို့ဖျားရှင်ကြံကြည့်ပေးပါစေအဲ့တော့ဖခင်များနေလို့ပြောတဲ့ခါမှာဖခင်ပဲရှင်မှာဖြစ်နေဆိုတဲ့ခါမှာအိမ်တော်ကြတဲ့ခါမှာမရှိဘူးတာသမီးရတဲ့ခါမှာဖခင်ဖြစ်တယ်နော်ဒါကြောင့်မို့ဖခင်များနေလို့ပြောတဲ့ခါမှာအဖေနဲ့တာသမီးတွေရဲ့ကံဓာတ် အရေးကြီးပုံဘုရားရှင်ရှိမှာမကောင်းဆုံးတိဆောက်ပွားနိုင်ဖို့ရဖြစ်ပါတယ်ကိုလိုသဲခန်းကြီး3အငယ်20နဲ့7ကိုလိုသဲဘုရားစာခန်းကြီး3အငယ်20နဲ့7ပါအဘတို့ကိုသားသမီးကိုစိတ်ဆိုးစေခြင်းကမပြုကြနဲ့ထို့သို့ပြုရင်သူတို့ဒီအာရုံစိတ်ပြည့်ခြင်းကိုရောက်ကြနိုင်မယ်နှုတ်ကပတ်တော်အပြင်ရောက်စီနေဖြတ်ရှင်သူကောင်းကြည့်ပေးပါစေ ဒီလိုကြမ်းလိုက်ဖတ်တဲ့အခါမှာသာသမီရဲ့အရန်သဘောကျတယ်။ဒီဖျားရှိခိုးပြီးလို့ရှိရင်ပြောတတ်တယ်ကြားတယ်နော်ဒီနေ့ဒေသနာနော်။သာသမီတွေကိုစိတ်ဆိုးအောင်မလို့ရလို့ဆိုပြပါ။ဒီအတွက်ပေးထားတာမဟုတ်ဘူး။သာသမီတွေရဲ့အသက်တာဝိညာဉ်ရေးရမှာအကောင်းဆုံးပြည့်စုံပြည့်ထောင်တတ်တဲ့ဖခင်ဟာ သာသမီတွေမြေနဲ့ကောင်းချီးမင်္ဂလာဖြစ်တယ်ဗျာနာမှာဘုန်းကြီးပါစေသူတို့စိတ်ဆိုးစရာအကြောင်းတွေကနေလွတ်မြောက်စီမှာကဘေးရလဲဆိုတဲ့အခါမှာဝိညာဉ်ရေးရတဲ့အကောင်းဆုံးဝမ်းချုပ်ပေးတဲ့အခါမှာသာသမီတွေစိတ်ဆိုးစရာအကြောင်းကနေလွတ်မြောက်ဖို့အကြောင်းမိသားစုမှာဗျာကောင်းချီးပေးပါလိမ့်မယ်ဗျာနာမှာဘုန်းကြီးပါစေ။ဟာကြီးကြောက်ကမိသားစုထဲမှာဟာကြီးကောင်းပိသားစွာမရက်တည်ရင်သာသမီတွေစိတ်ဆ
င်တယောက်ဖြစ်တဲ့အခါမှာဖယားသခင်နဲ့ယဉ်ကျေးခြင်းအကျွမ်းဝင်ခြင်းမိတ္တဟာယဖွက်ခြင်းတခင်ဖယား၌ရှိတဲ့စိတ်သဘောထားအပြင်တာသမီများကိုအမြဲတမ်းပြုစုတဲ့ဖခင်ကတော့ဖယားမခံထားတဲ့ဖခင်ပဲဖြစ်တယ်။ဖခင်နာမဘုန်းကြီးပါစေ။ဖယားနဲ့မယဉ်ကျေးဘူးဖယားနဲ့အကျွမ်းမဝင်ဘူး။ဆိုလို့ရှိရင်တာသမီကိုစုဆုံးမတဲ့နေရာမှာဝိညာဉ်တော်ကိမဲ့စွာနဲ့စုဆုံးမှလည်းသာသမီတွေစုဆုံးစရာအကြောင်းဖြစ်နေတယ်။ဝိညာဉ်တော်ထာနဲ့နှုတ်ကပတ်တော်နဲ့အညီဆုံးမှလာတဲ့အခါမှာဘယ်သာသမီကမှငင်းဆန်ရဲတဲ့တတ်တိရှိမှာမဟုတ်ဘူး။မကြောက်ဘူး။နှုတ်ကပတ်တော်ကပြောတယ်။ဖယားသခင်ကပြောတယ်ဆိုတဲ့အရာပေါ်မှာဖခင်ကယက်တီပြီးတော့မှသာသမီတွေကိုနှုတ်ကပတ်တော်နဲ့အညီပြောလာတဲ့အခါမှာ
ဒီအရာကိုစัจကျင်တဲ့သူရဲ့တာသမီရှာပါပေါ်ပါလိမ့်မယ်။ဟောနှုတ်ကပတ်တော်ကဒီတိုင်းဟုတ်ပါလား။ငါရဲ့အဖေပြောတာကနှုတ်ကပတ်တော်နဲ့အညီငါ့ကိုဆုံးမနေပါလား။သွန်သင်နေပါလားဆိုတာသိတဲ့အခါမှာသူရဲ့အသက်တာမှာစိတ်ဆိုးစရာနဲ့ကင်းစင်မှုအကြောင်းဖြစ်နေမယ်။ဘာပြန်မှာမဟုတ်ကြီးပါစေ။ဒါကြောင့်မလို့ဖခင်တယောက်ဖြစ်တဲ့အခါမှာနှုတ်ကပတ်တော်နဲ့အညီကိုယ့်ရဲ့တာသမီတွေကို
Tony is over there, Ipe can you chow? I need a leave. About put out the legal six sources in a Mapucha. The Kim Payai, a low door name, need somewhat to the jingle, pure yet, dream we jump. You might not the part about the thing under this will come up. Good out the legal so somewhat they come up. Payah the king yet, a low door name. อันนี้ก็เยอะเลยพยายามอลูโรเนี่ยมันยิ่งได้สมมาตรงเดียวกันเนี่ยมันยิ่งมีชีวิตอะไรก็มาแล้วสิว่าสิ่งแรกมันบ้าสมมาเจนัยสมมาบุคคลอลูโรเนี่ยมีสมมาบุคคลเกี่ยวกับชีวิตการจีบีบ้าสิภาษาขัดทวัชนาทวัดย่อชนาโยยังยังตัวยังมีสมมาลาดีอลูโรเนี่ยมีสมมาเจนัยมันบ้าปุ๊บดอกาโก้คุยไปดีหรอ มา มันลึกสองวิปุยันด้วยพักเองกูเลยนะพยายามอลูโรกูอาจารย์ไม่ตีหนังกูพิจารณาจุดกำจีบีบาสิกูตามมีเดียวสิได้ยังแต่ทำไมตัวเดียวพยายามอลูโรบาชิดเลยสุดาติดบีบีกันละเอ็งงัดตางัดมีเมื่อแต่ตัวพยายามอลูโรก็ดาชิเองอลูโรแล้วก็มันเลวบาสิเนี่ยสมมาตรงเดียวพักเองพิจารณาสิฮาเลลูยา อันนี้ข้ามาดูพยานที่เนี่ยชี้เสร็จจะมาเรียกข้ามาพยานอันนู้นเราตีลาเรียกข้ามาอภิญญาเรศกาจะคุยเรื่องมโหดพยานอันนู้นเราสุราพยานเรศกาเราแบบปาลาเด็ดตัวเจ้ามือมีมีอะไรตามมีดีกว่านกบัตรเราเนี่ยมีเทิงเจ้าเจนนกบัตรเราเนี่ยมีสุสมาเจนดีอาหาตมาดีอาเงาประมาณเท่าเดินสว่างเสร็จสักจีดวานเองกูยัดจีดวานเองกู ก็เลี้ยงเช่นเดียวไอ้หนุ่มก็มาโดนเนี่ยไอ้ยิ่งสมมาตรงเดียวกูจุลีเอ๋จุลีจ้าก็ตามมีกูจุลีอ่ะแต่ฟังเกี่ยวกับจุลีอ่ะไม่ใช่ป่ะนักสงฆ์กูงั้นใครขันอะไรกูตามมีกูจุลีจ้านักสงฆ์ติดเข็มเข็มลงอาจิลูอุบมาอาเจมันดูดีไม่จังอภิมสายาติ แต่เมื่อกูตามเลยมาสายาติกูก็ต้องมีเลยมาสายาติกูสุดจรวดพับยอดได้อภัยสาบีมาจีไปว่าก็ตามมีแบบนี้ช่วยอะไรพักเองเนี่ยตาตามมีเลยก้าวสุดยันเลยจบยันเลยกูพิจารณาคำจีบีมาสิจีสุสัตย์สุรากันเลยหัวมีมาดีามีมาหัวลมมาดีามลมมาไม่ห้องว่า พี่เราก็ตัดกับผมดีไม่จริงเราก็ท้าเราเนาะแต่พักเองเนี่ยนี่ถือว่าเจ้าเองเนี่ยทอดอะไรแล้วสองเดือนเช็ดทิ้งหมดมีด้านสุดเท่ากันเจ้าเช็ดเส้นดีจ้าจีสุดจ้าแต่เมื่อไอ้ที่กล่าวมาเรื่องสุดเลยค่ะมาสก้าน่าท้องจริงยี่จีสุดเช็ดไปเลยแค่นั้นมาผมจีบมาสิพี่รู้อะไรแต่ไม่รู้อะไรเว้ยท้องต้องเต็ม ปีไหนก็มาเลยไอ้ที่เจ้ากันก็สกานาทองเย็นใช่ป่ะกาวสมโนเอียรีปีบีโรมาสกานาไม่ทองเย็นชิบะสุเวชิพากย์ไม่กินบรมาสิฉันน่ะยายามาบ่ฮอบแต่เจ้ามันมีน่าสุขใช่ป่ะพยายามพักการทารีอภัยทำให้สกามุเรตานุมีนัทเอาไม่บาสิอภัยไม่ดีเลยพยายามอลูโรกุวงคันปีดี กาละอลูโรเนี่ยนี่สมมาตรงเต็มปีกาละช่วยมวยจุดสุดก็พากย์เงาเนี่ยจะพบพากย์เช่นจุดสุดเลยที่เราไม่สามารถกูตามมีกูจุดสุดเลยสุดก็ทำมาแล้วเจ้าจะขันเลยยกไปสัญญาด้วยตัวสัญญาความตัวดุขายความตัวเราเอียนสู้ยิ่งที่ทำมาบาลุตเลยสุดเลยทำมาแล้วกูจะมาหนีเรื่องเช่นกูลุกสอนในเรื่องเช่นมา
Amen. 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 Good, Jesus. Good, Jesus. Good, Father, me.
ye omwa amiran jisukni ma. Takali joro tadami ni ku sika na thawe yan do boja. Thay su thay dwara chay, tha su tha dwara chay. Joro baane ko chole so amay ne na sika na thawe biro su le diya boma boa hai. Tuk che ka chi chi nan nan ne wo khan nai ne nalong da chikpo. Ani lo jisu ne lo piya shen chukang ji bebasi. Ara amay ma hudo. When you're in the bone, put out the media to get one more tala, nine net come up. A may behold. Me bakurena, no go back to name, yet as a god put out the media to be on a night. Hallelujah. And a druga and payaya, a little lago, big la net come up. Such and then Majuto. Did come up, ain't no vidasuka, one else up today, your shrimp way up today, name the jet chuchana. Kansabu jau piyashin, just say, maza. Ki jau meko ne duku meko, no? The line, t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 he line, no? The line, jau meko ne duku meziya shi de, e meko go, apshi bibu yam shi de, no? Abraham, gariro ne saide, kao ni kansaya do du hoppa hala? Hoppa. ก็ดูแบบนั้นเหมือนกันอับราฮัมอดีตก็มีขันซาเหมือนกันลูกมีอยู่ที่สี่เมย์เนี่ยนามาบุจิมีสี่เมย์เฮ้ยบอกเราสาดีอาเพียกรีดอริก็ว่าขันซาอย่างเนี่ยอับราฮัมบาเจ้าเอริกรีดอริขันซาอย่างมาเลยเดี๋ยวสักการณ์พยายามสักการณ์นัดเขาลูกเดี๋ยวบอกเราเขาบีโอเคดีแต่เนี่ยเขาไม่บอกเราดีแต่เนี่ยที่บีบ้า อับราฮัมอดีตก็มีขันซาอย่างเนี่ยเจ้าเย็นนี้เปลี่ยนไปบ้างยุ่งจีจีเจ้าเนี่ยโอเคอะไรที่เป็นมาเนี่ยเฮ้ยบอกเนาะแต่เช้าที่เปลี่ยนไปบ้างอับราฮัมอดีตก็พยายามเข้าที่ขันซาอย่างเนี่ยเจ้าเย็นนี้เปลี่ยนไปบ้างเดี๋ยวเราเปลี่ยนยังมาบอกเนาะพยายามเปลี่ยนแต่เนี่ยเด็กเฮ้ยบอกเนาะ ก็ดูช่างมันเลยเนาะอาเมนขอเรื่องมาเลยเพราะอะไรอ่ะที่พี่บอกอับราฮัมมาจากที่อาร์กรีโดเนี่ยเก้าที่ขันซายอ่ะที่ไหนเก้าที่ขันซายเนี่ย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 เก้าที่
Jauh ini, lakukan dalam macam macam cerita, no? Adik adik itu kan saya lah, jauh ini. Kebawa jangan ini sesi, angin sesi sebuku cuma papa, eh? Abraham di China ini, tegun itu semua lumiu cerita, negeri itu, no? China belum apa, dia lumiu cerita, tegun itu semua lumiu cerita. Lumiu bangun itu apa? Kau cipta lagu. Abraham yang kau jaga belau di kau sendiri, tu dah makan ubi duri je, niang suatu duri je, kau jadi kasaya lembek, acau muka, bacau, hei bolak cilam eh, tu kau ni kasar rupiah gede dona ini bolak ni kesal ini, tolong ni kemorap cecibu yang dua, di tuan ni leh cima, Abraham ni segar jua bolak, di kamar piat kekam kuat macam tu. Tu gua biaya mesra, biaya meh, tengah kau di kanzal itu cipta lumiu cipta, mesti apa je, lumiu di kau di kanzal, bacaan, acau muka, tu di mimi nama cipta tamia, hai bapak tu ada lada bade, generation, tamia, endu endaru ab, pinya mimi yang ngadi, piah cuti ni, Abraham tu mita suku bayang pada, tamu tu mahal, baru tamu ni. Binya, adika apa payahnya patutnya ya binya lupa lekama. Tiada patutnya ya, payahku cuci yudire ya, payahku gule ya, madu bana cemale. Binya ne tu mida suku tu ceme sura, payah cuci de. Turu di le cawra payah tiada lu layu, homa piama sura cincang ini. Abraham ga cengko gugu piutu. Tuya nak generation nama yang ane baca mula sura lekama. Ini sekarang nak tahu ni, tiada lagi hukum yang sama
Jin jalan ni. Payah Abraham kau jin biar dia. Cuti ni. Tuk mitar su apa? Tuk ane nama generation apa kau jin cipta sura kama. Tuk mitar su ko belu tenggelam sura dia ane sayi nama cipta. Belu bosan dia sura dia ane sayi nama cipta. Sejati ya, dobi ni dah jauh. Abraham kau mitar su dia. Binyan ni tu tenggelam. Druga ni payah dia lama. ตัวเจ้าเมย์เนี่ยตาเจ้าบุรุษกระดิ่งดอกชีดีกระจายทาวรับพยาดีอับราฮัมเนี่ยพิวยาดอกอควินชีเลนิฮูอาจารย์ดอกชีดีฮาเลลูยาฮ์ตัวเย่เจ้าบุพยาค่ะตัวเย่พยาเชื่อตัวเย่ตัวเย่เซมุลีตัวเย่มิดาสุลามะบาลีด้วยอาการทรงที่สมัยดูฮะอับราฮัมเชื่อตัวอาการทรงที่จังหวะเมย์ดูเชื่อตัวสุดาดี ตุนามยาการเนี่ยวอกคัมปีโรมาอันนี้ตมาดิอาลามาไล่เมสุราติดเดียวจำบุกระดิ่งชีดีกระจายทาวราพยาดีอับราฮัมไอ้ฟิวยาโลกเพื่อชีลีเมฮาเลลูยาแค่นี้ก้าวจีนมิกลาอับราฮัมคันซายาเลยชิมาโยบารีอียาลีมีเนี่ยฮุบารีแค่นี้ดิมาฮุบยาลีเนี่ยอียาการเนี่ยบาลีตุมิดาสุโรมาพาเก่งก้าวปิดาสุ ตัวเทนเทนเนี่ยอายุประมาณพยาจูเนียร์บีโรมาไอ้กจีเนี่ยไอ้กาวจีกูบีเนี่ยพี่เช่นนามาตายุบงจีบาสิทีนี้จุลเรียนน้องนามเนี่ยอนาคตเจเนอเรชันอีกตัวเนี่ยแค่นี้ชีเดียพักเองเนี่ยกูพาฟูบีนี่บอกว่าวิญญาณตัวเนี่ยอันนี้พยาอันดูโดเนี่ยอันนี้สมมาตุนเต็มไปดีเจฮะกูยังน้องนามเนี่ยตามยาเจเนอเรชันอัลที พยายามที่สิ่งวันซาบิเก้าจีบีเมอันนั้นตามจะเดาปัจจัยนามาบังจีบาสิฮาเลลูยาไอ้น้องมิดาสุบุมจีบุสิ่งวันซาบุอาบิโอเซอาชิดาบิโอบีบีมันเอาล็อกเชนล็อกมันล็อกเชนนี้กูทายเนี่ยกูกันตามโยมฮอบุตัมมาติยาเลนเนมาพยายามตะกุโรกูข่ายบีอาการทรงตุยซาบีอาการทรงปุซาบี อเมย์อาณาเนี่ยมหัศจรรย์พยานกูพยานเนี่ยจ้านกบัตโตเนี่ยนี่ที่สุดที่ทวีเรียนละมิดาสุดเว้ยที่สวาโกเกาจีนี่กันละอเมริกันข้าซาบุเป้พยาเช่จีเซบีเรียอับราฮัมกูเบียร์เลยครับปีนี้เดียร์กาลาเนี่ยมหัศจรรย์มอสเชนเดชมาปีนี้เดียร์กาลาครับเช่นดังนั้นอับราฮัมกูพยานกูชิดพยานกูกู้เวรีพยานเนี่ยปัตเต สิ่งนี้อุบัติเหตุตัวกูเรียกพิเศษวิโรมามีตาสุกุทิ้งจากกูสองลาบีเนี่ยพี่น้ำมาบ่งชี้มาสิจรวดชี้มาแล้วนั่นก็เป็นตัวชี้สองชั่วยามเองนั่นตาเป็นชี้ทีนี้วิ่งงานไปสู่ระบบเราจะเล่นอะไรจะสาเรื่องอะไรเนาะพากันเดินทางเดียวกันกูตามไปดูตรงเดียวกันเองอารมณ์นั่นเสียงงานเช่นเนาะไอ้นั่นเสียงงานจะกัดที่นี่วิ่งงานจะอาชีพลูกมาสิมาบีเนี่ยมุสลิมตีเด็กด้วย ไอ้นี่เช่นกูตัวกูอยากชิมอาชีพเดียร์อินโทรดักชันเนี่ยไปจนเราดีนี่กูยังไม่ได้ทำเช่นเดียวกันเนาะอีนู้นก็มาโดนอะไรชิ้นส่วนเขาหยิบชิ้นไปเลยยุ่งจีบอะไรเพราะฉะนั้นมาตายอยู่บนชีบาสิสบิจ้าวจี้อ่ะเดียร์เขาอยากเจนเนี่ยมาตาดูมีดีเนี่ยพัตเตอร์บีโรมาตรงเดนเนี่ยเดียร์เขาอยากเจนแค่นี้ชอบไอ้เงี้ยชอบคนรู้พัตเตอร์ยันนี่งามมาทั้งตัวสกัดกูนั่งลงตัวยัง พยายามที่บาปโยนเรื่องสุดาน่าสนใจต่อพักเดียร์ที่ผู้ชายชิงกับจีบีบาสิจอมยันเดียวดูพยายามกับเตชเนพยายามกับสกัดดูเลยพยายามอเมนสกัดมาพิโอเป็นมีเลยพยายามหอบสกัดพิโอเลยพยายามอเมนอเตชเนพยายามแต่จะตุนเนสิจรูปพิโอเลยสกัดเลยยันนี่งามมาทั้งตัวสกัดกูนั่งลงตัวยัง พยายามที่มาเรื่องสกามุจูซาบีตอนเดียวไปพยายามที่งาบาดูเรื่องสุราเงงงามาที่พยายามที่ทาวราพยากุสิ่งนั้นเราจะช่วยไหมอสวรรค์ตัดที่ชิดมีอันนี้ชิดล้อที่พยายามที่ทาวราพยากุอสวรรค์ตัดที่ชิดมีอันสิ่งนั้นเราจะช่วยไหมเนี่ยชิดไหนก็มีบางอย่างที่ผมอยากจะจูบกับจีบีบาสิกูเรียนงานเรื่องสกามุยานเนี่ยคำว่ากูตามที่นี่กูทักยี่โรมาเลสเซนกันยังไหมนับบัตรเจ้าอายุจีสงฆ์ พยายามตัวเองก็ทำพยายามชิดผู้
สิ่งนั้นนั้นจุ่มในพยานกูกู้ข่อยกูแต่ยังเราเล่ามาเสด็จช่างในกูมีมีข้าราชการอย่างกูตาดมีดูสักทีเลสันกันเดียวสิทศกัณฐ์กูตาดมีดูอาจูซายุตุนเดียมาแล้วที่ตุนเดียมาเอ็งนายทายเลียดมีดีพิเศษขยี้นายตัวดีพิเศษเอเลียทายเลียชีดีพิเศษทศกัณฐ์ ပြောရင်ဖခင်နဲ့တာသမီနေချာအရင်ရည်ကြီးတဲ့အချက်အချက်ပြတဲ့ထားပေးတယ်အကောင်းဆုံးတိဆောက်ပေးရဖခင်ရဲ့အတန်တို့ကိုယ်တိုင်ကြားကြဖို့ပြင်ဆင်ပေးရဖခင်ရဲ့အလိုတော်ကိုသူတို့ကိုယ်တိုင်သိပြီးဝန်ခံကြဖို့အဲ့ဒီတရားလမ်းပေါ်မှာဖခင်တရားမင်း အကောင်းဆုံးကိုယ်တော်သမီးတွေကိုပို့ဆောင်ပေးနိုင်ဖို့အချိန်ရှိတာမရှိတာမဟုတ်ဘူးအင်းငယ်တွေဖြစ်ဖြစ်သားနေတွေဖြစ်ဖြစ်ခရီးသွားနေတွေဖြစ်ဖြစ်အချိန်တိုင်းမှာကိုယ်တော်သမီးတွေအကောင်းဆုံးအဲ့ဒီဝိညာဉ်ရေးရတဲ့ဆိုင်နဲ့ရတယ်တုံ့တယ်ပေးပါအမြဲတတိချက်နိုင်ဖို့သူတို့ကိုယ်တိုင်ဝိညာဉ်ရေးရရှင်းတန်ဖို့ဟာလေလုယာသူတို့ကိုယ်တိုင်ဝိညာဉ်ရေးရမရှင်းတန်ရင် ဖခင်မိခင်စီစဉ်ရတယ်သူတို့ရဲ့ဝိညာဉ်ရေးရတကယ်ရှင်းတန်ပြီးတော့မှဖခင်နဲ့အဆက်အသွယ်ရတဲ့အခါဖခင်မိခင်စိတ်ချမ်းသာရတယ်ဒါကြောင့်မို့သားသမီးတွေဖခင်နဲ့ယဉ်ကြီးကျွမ်းဝင်မေတ္တာရောက်ဖွဲ့ဖို့အတွက်နှုတ်ကပတ်တော်နဲ့ညီမြဲနဲ့ပြင်ဆင်ပေးနိုင်ဖို့ဖြစ်ပါတယ်မာလကိအခန်းကြီး၄အငယ်၆မှာကြည့်တဲ့အခါမှာဘောနော်ကြင်ကြင်ပေးရှိကြင်ကြင်ပေးခြင်းဆရာတိုင်းကြည့်
ကျွန်တော်ကဓမ္မခန့်ကြီးအကြောင်းနဲ့ဘာပေါ်ပြလဲဆိုတဲ့အခါမှာအပနဲ့တာအသင့်အတင်းဖြစ်စီဖြစ်ပါတော့အဓိကအချိန်ကြီးပြီးပါကြောင်းရောက်ကလေးဆိုတဲ့အခါမှာအပနဲ့တာမသိမတင်ဖြစ်ခြင်းကဘလောက်ထိတော်မှခရီးသွားတယ်ဆိုတဲ့အခါမှာတိုင်းပြည်ပြည်ချင်းချင်းခံရဖို့ဒီအဲ့လောက်ထိရောက်သွားတာမှန်တယ်များအပြည့်ကိုမလေးစားလို့တဲ့အခါမှာမယုံတည်တော့တဲ့အခါမှာ สกานามะท่องโลเรอะคามาไตปิเปญเนี่ยเซียนบัวเลยจิญญ์อะมิงลาออกกูยกบัวเลยดีคามาพระยาทะคิงกะลาได้ไอ้จิญญ์กูยัดตัดบัวกูเนี่ยมาตะกี้เลเลช่องอะบะเนี่ยตาบัวผิดสิเลยเปลี่ยนเลยพี่ออกมาเต็ดๆสีปิริกาละไอ้นี่เป้จิญญ์เป้กูยัดตัดสิเลยพระนามาบ่งชี้ปาสิอาเมนตะคาเนี่ยจูเรียอุลิตาสุเทมา အခေခေပြဿနာမလူလားအတဲ့အမင်္ဂလာတို့ရောက်လာမိသားစုထဲမှာပြန်လဲစင်ကျင်တုံ့တက်ပြီးတော့မှပြင်ဆင်ဖို့လိုအပ်တာရှိရင်အကောင်းဆုံးနှုတ်ကပတ်တော်နဲ့အညီပြန်လဲဒီဆောက်ပြီးဒီကာလမင်္ဂလာဂျေစုကောင်းကြီးတွေဝင်လာတဲ့တကားကိုဖွင့်နေဖခင်ပေါင်းဖြစ်ဖို့ဖြစ်ချက်သူကောင်းကြီးပေးပါစေအာမင်ပါသမီးတွေဆိုတာကတော့အရွယ်ရောက်လာရင်သူတို့တောင်းဆိုဖို့ဒီအမျိုးမျိုးရှိတယ်ငငယ်တော့ကတော့မဟ
Yoba, good
โยบายตารุดีนี่สิ่งใดที่ที่พ่อตัวนี่ยังไม่มีรู้เองนะว่าขันตัวเนี่ยนั่นแหละเออโยบายเป็นลูกบ้านเช็ดเชียวเงี้ยงามาว่าขันตัวนี่ยังลูกบ้านเว้นนี่ยังอยู่สุดเช่นเว้นนี่เจ็บป่าเลยก็ป้ามุ่งเนี่ยนั่นแหละเออโยบายเป็นลูกบ้านเช็ดเชียวเงี้ยงามาว่าขันตัวนี่ยังลูกบ้านเว้นนี่ว่าบีบีว่าขันตัวนี่ยังจูเรก้าโยบายที่ตัวกูขอยู่ตั้งเส้นสิ่งที่เห็น นั่นแหละสอสอท่าอยู่ตุรกีด้วยแต่มิชุดอยู่กุศลิชวันนี้ลงมาเลยครับกูตามมีดูเปียกคนเลยตุยันนั่งลงมาเลยมาปาชีเดินสุดเลยครับตุยันตามมีดูพยายามกูส่งตัวมาพยายามเนี่ยวิ่งมาพยายามกูเพิ่มมาไม่มาแต่ขั้นเลยวันนี้จูบมาแต่เด็กสาวที่ชิดจัดเลยลงจุดว่าอะไรชิดจัดเลยอะไรกูโยบะกับมันลงจุด ก็ตามมีดีกูขอเลยเดี๋ยวบอกว่าพี่เราตั้งเส้นสิไปขังสูงเพียงสิบเลยนั่นแหละสูงสูงท่าอยู่มันนี่ก็สูงสูงนอกชิมาตัวนั่นลงมาดักมันไม่ได้ยังกับบาลเลยฮะตามมีดีเฮ้ยบอกว่าตัวสูงแต่ตัวเพียงสิบก็มาพยายามเขียนสิตัวเลยอายุจอดได้มีชุดอายุกูปูโซเลยสิพยายามกูไปเลยก็ตามมีดีด้วยพยายามกูไปเลย ก็ตามมีดีด้วยพยายามที่จะมาเยี่ยมผู้เสียหายผู้เสียหายในภาคนี้ก็ตามมีดีเนี่ยปัจจัยลูกศิษย์มาโยบายอยากกูบังคับบ้านเลยอาจารย์ลูกก็นัดตามดีมาเยี่ยมศิษย์นั่งเรียนในพยาธิคุณก็สบายใจแล้วโยบายเอาไม่ถูกตุโยบายอาศัยอยู่ในชีวิตแต่ขณะนี้มันก็ไม่ได้ตุยตามมีดีมาว่ามาแล้วชอบว่ามาโยบายจีนนั่งเรียนมา ผู้บังคับใช้มันเนี่ยสู้สู้ทำพยายามกู้เงินอายุด้วยใจแต่ยังสีด้วยพยายามยังมาดูดูเหมือนพี่น้ำมาบ่งชี้มาสิก็ตามที่มีด้วยสุดท้ายมีเดียพักกินพี่ยาตามที่มีเนี่ยมีมือเราเลยเนี่ยมีสุดท้ายมาเนาะแต่ยังเดียวนั่นเป็นคนอะไรเนี่ยเฉยเลยตัวเรียกยาวว่ามาเนาะมาเจอเราอเมริกาสุดท้าย ตุสดาวเนี่ยเช่นจอร์นเองกับจอร์นเงี้ยเราเนาะแต่เมื่อเขามาไม่ดีเขาก็มาไม่ดีจอร์นยิ่งกูมองมาแต่ละสิ่งสัญญาแต่ยังมาไม่ยอมแต่ยังมาไม่เปลี่ยนสุดท้ายสุดท้ายเนี่ยเช่นกับจอร์นเองกับบ้านเนี่ยเช่นตุสดาวสุดท้ายเนี่ยเราจะปฏิบัติได้ยังไงจอร์นเงี้ยได้ยังไงกันนี่จอร์นอาบีชยอมมาเนี่ยตุตาคนนี้อายุตัวสิบได้พยายาม อาการสมบูรณ์สมบูรณ์มาสุดดาวบีทีนี้ภาคเนี้ยกูตามมีดีด้วยนี่สิสุดดาวพี่เอ๋มาเอลูสุดดาวเนี่ยขามาเนี่ยแต่มันยังเชื่อกูตามมีดีด้วยสุดดาวเนี่ยภาคเนี่ยมาพี่บอกว่าเชื่อทุกคำที่พี่บอกสิลิลินเนี่ยสุดดาวบีทีอ่ะด้วยวิญญาณกูพี่อาจจะมาต้อนรับมีมาสุดดาวบีทีตัวเย็นนั่งกับอเมริกาเยี่ยมจีบ้า ตัวเชื่อแล้วไม่นี่เองอเมริกาไม่ยึดจีบ้าแต่สิ่งที่อเมริกาสับปีขันมาตัวเป็นเชื่อว่าแต่เจ้ามันก็วิญญาณนี้อย่างนี้ก็เดี๋ยวเราส่งคลิปไปเพื่อนี่ได้ป่ะทุกคนมาเล่นเต็มที่ออกมาเก้าจีบีเนี่ยพากันมีกันเนี่ยเชื่อว่าพี่ชายจะเก้าจีบีมาสิตัวเรียกว่าแต่ละเงี้ยดูอยู่กับสับปีตัวเองเราอยู่เฉยๆไม่กี่สัปดาห์เอา อันนั้นสุดดาวมีเนี่ยพากันมีกันเนี่ยที่ผู้พิจารณาจะเก้าจีบีมาสิแต่คุณมาชอบว่าผมอเมริกาเยี่ยมจีบีอาการส่งอันนั้นสักก็สุดดาวปีชายาน่าสนใจเชื่อก็ตามมีดีกว่าสุดดาวเต้นเนี่ยเอียงแต่มันโดนจีบบอลอยู่สุดดาวจีบูไปจนพอบยาตัวจีบีอีเพจมาบอกว่าดีใจมากเลยกูทุกเพียงพากันมีกันเนี่ยมาท้า สิ่งนั้นเองอีเป็คคันยิ่งต้องอันนี้สิ่งที่เราต้องมีสักกูที่เชื่อว่ากูตามมีดีกว่าอันนี้ใจมีสุดดาวมีในบ้านสิสุดดาวเอาเชื่อคุณก้าวิญญาณดวงอาเขตเต็นโนยอดวิญญาณของอาเนี่ยเงี้ยเนี่ยคันคันสิ่งนี้ยองจีจีอาเขตคาริโตดีเต็นโนยสิ่งนั้นเทน่า จังหวะตรงมุมนี้เจ้าบ่าวดอกจวบพิสมจริงเนี่ยอันนี้นี่เลี้ยวซ้ายเต็นโนอาปิดหน้าเราเลย
Jesus,
เบสซอมเพสเซกาวจีวีเนี่ยเปียกรณามาบ้องจีบาสิอะเต็นอตั่วต้องเนี่ยกาวจีเนี่ยเปียกรณามาตู้เยบ้องหนอติชาบาสิบรอกูจีสุจิมาเนี่ยเล่นโดเดมาอั่นน่ะมาเนี่ยคัตเต็งยะตั่วจีสุจิเนี่ยอั่นน่ะเนี่ยเยชูคริสต์โนนามาได้กู้เวเนี่ยสุตองจาบาอีอะพะเมสวรพระยาทะเคอาเมน Amen. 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 Amen.